วัสดีจ้าพี่น้องจ๋า พี่น้อง มาหาหน่อไม้รอบที่เจ็ดพี่น้อง ฝนตกอีกตามเคย พี่น้องมาเบิ่ง ยังมีอีกรอบที่หกว่าหั่น รอบที่เจ็ดรอบนี้ ยังมีอีกพี่น้อง ติดใจหน่อไม้ส้ม เฮ็ดอีก สิไปเอาไปเฮ็ดหน่อไม้ส้มหมู่ไปแกงแซ่บๆ นะพี่น้อง ดูความจืด ความฝนตกพี่น้อง มาเก็บกันพี่น้องจ๋า นี่พี่น้องจ๋า เห็นบ่ ได้ยาวแล้ว เกิดอยู่เรื่อยๆ ออกอยู่เรื่อยๆ ฝนก็ตก ขอบคุณพี่น้องเด้อที่เข้ามาเบิ่งคลิปเก็บเห็ดพร้อมเนาะ ขอบคุณหลายๆ ขอโทษขออภัยเด้อที่ว่าเฮ็ดให้ลายตาเนาะพี่น้องเนาะ ตาลายหรือว่าลายตาเนาะ สิพยายามขยับเคลื่อนไหวค่อยๆ นี่พี่น้องมาเก็บหน่อไม้นำข่อย ป่าฝรั่งเศส ฝนตกก็มา แต่ว่าบ่ได้เข้าป่าเห็ดพี่น้องจ๋า ไม่ได้เข้าป่าเห็ดเด้อ มีคือเก่า มีคือเก่า มันบ่ไกลจากบ้านเท่าใดพี่น้องก็เลยออกมาได้ แต่ว่าป่าเห็ดต้องขี่รถไป ฝนตกก็เลยบ่ได้เข้า ตกอย่างแฮงเลย บางหันเอียนเด้ก็เลยย่างออกมา นึกว่าแต่สิบ่มี ก็มีคือเก่าพี่น้อง เห็นบ่ หมู่เจ้าเห็นบ่นี่ หน่อไม้ฝรั่ง หน่อไม้ไร้ขนพี่น้อง หน่อไม้เมืองฝรั่ง ปีนี้ออกหลายหลาย เหตุผลคือว่าดินซุ่มเนาะ ดินซุ่ม เบิ่งนี่พี่น้อง เห็นบ่ หม่นป่าคือเก่า เปียกกะยอม ปีละเทื่อพี่น้อง หน่อไม้กินปีละเทื่อ ยังมียาวอีกอยู่เนาะ มีอีกบ่ นี่หน่อหนึ่งพี่น้อง ยาวไวไว สงสัยบ่เห็นงวดวังหัน โอ้ย บ่ขมเด้พี่น้อง บ่ขม เอาไปเฮ็ดหน่อไม้ส้มอย่างแซ่บเลย ฝนตกคนบ่มาเล่นหลาย อึบ ลุยต่อพี่น้อง เบิ่งนี่ ฝนเอายาวนี่ละกอหน่อไม้ฝรั่งเศสพี่น้อง นี่หน่อหนึ่ง มันยาว มันออกกลางกอ เฮาแนมบ่เห็นเนาะ อ่อนๆ เด้นี่ นี่ กองกะเปียก บ่เป็นหยัง อยากได้ใจรัก อยากได้ทั้งหน่อไม้ อยากได้ทั้งภาพมาให้พี่น้องเบิ่งเนาะ ดีใจเด้พี่น้อง ดีใจ เอ้า หักยากแท้เนาะบาดนี้ ฝุ่นโปะเปะบ่ เดี๋ยวเอาอันนี้กันได้พี่น้อง สิไปเฮ็ดหน่อไม้ส้มคือเก่าพี่น้อง งวดวังหันก็ไปเฮ็ดหน่อไม้ส้ม บ่ได้ต้มบ่ได้แกงเลย เฮ็ดหน่อไม้ส้ม ติดใจหน่อไม้ส้มพี่น้องจ๋า เพราะว่าหากินยากเนาะ มีอยู่มีขายอยู่ แต่ว่ามันบ่เป็นหน่อไม้ที่เฮาเฮ็ดเอา เฮาเฮ็ดเอามันนัวเนาะ ได้สูตรดี อาจารย์ ได้สูตรอาจารย์ดี นัวนัว แซ่บแหมพี่น้อง บ่เหม็นเด้ บ่เหม็นแฮงหน่อไม้ส้ม หมู่เฮาซื้อน่ะ กลิ่นแฮงแฮง นี่พี่น้อง หาอยู่หากินเนาะ มีพี่น้องถามว่า ยายกลมเจ้าอยู่ไส คือมีป่าหน่อไม้พุ้นน่ะพี่น้อง บุญปากมีพี่น้อง ย้ายมาบ้านมาอยู่นี่ มีป่าหน่อไม้ให้เก็บ บัดนี้ใกล้ป่าเห็ดพร้อม ใกล้ป่าหน่อไม้พร้อมพี่น้อง อันนี้ล่ะบุญปากเนาะเพิ่นว่า ข้าสิได้บินมาคือนกเจ้าเพิ่นว่า นี่หน่อหนึ่งบักใหญ่ นี่ ลีๆ ข้าวสาร นี่พี่น้อง มันออกเรื่อยๆ เนาะ คักขนาดเด้ ได้รอบที่หกเลยพี่น้อง ออกดีขนาด งวดวังหันได้หน่อไม้ส้มอ่ะ สองปุก พอดีปุกละคาบพี่น้อง เอาไปซุป เอาไปแกง มีอีกบ่ โทรศัพท์ก็พุ้นฮะพี่น้อง ออกจากนอกกอ นี่ เห็นปะ จะฟ้าวเปียกฝนเด้อโทรศัพท์ ว่าจะเข้าป่าเห็ดเด้อพี่น้อง โอ้ย นี่ออกใหม่ๆ นี่ ตกแฮงคักแฮงแน่ ว่าจักหน่อยก็สิได้เข้าป่ารีดอีกแล้ว เข้าไปอัน เมี้ยนห้องให้ลูกสาว ลูกสาวไปเที่ยว อาทิตย์นี้ล่ะสิเข้าป่ารีดอีก มื้อนี้คุณสาไปผู้เดียว ขี่รถไฟไป ข้อยไปส่งอยู่สถานีรถไฟ อันนี้หน่อหนึ่ง เกือบบ่เห็นจังซี่ดอก ไปส่งบัดนี้จักหน่อยก็สิไปฮับ ก่อนไปฮับก็เลยมาแวะป่าหน่อไม้จักคราวซั่นเด้ เป็นจังซี่ล่ะพี่น้อง ป่าหน่อไม้ อันบัดนี้เดิ่นนี่ก็เป็นป่า เห็นบ่นี่ เดิ่นจังซี่เป็นป่า เห็นบ่ มีคนมาหักเล่นเด้พี่น้องนี่ เด็กน้อยเขามาหักเล่น มันออก นี่ เด็กน้อยเขามาหักเล่น มันออกไปเรื่อยๆ รอบที่เจ็ด แม่นตัวเนาะ มาดูหลายจนลืมรอบ อันนี้หน่อหนึ่ง รอบแรกก็ออกใหม่ก็บ่ได้หลายปานใดพี่น้อง รอบที่สองเนี่ยได้หลายคักหลายแน่ พายเซเมือบ้าน บาดนี้ก็กินมาตลอดเลยบาดนี้ ข้อยสิถ่ายตอนที่ว่าได้หลายปานใดให้หมู่เจ้าเบิ่งเด้อพี่น้อง เพราะว่าตอนนี้โทรศัพท์ข้อยกำลังเปียกน้ำ ฝนตกห่ำ โอเคเด้อพี่น้อง เดี๋ยวมาเบิ่งว่าได้หลายปานใด มาแล้วพี่น้องจ๋า มาแล้วพี่น้องจ๋า เปียกหมอนยอดข้อย เปียกหมอนยอดพี่น้อง ว่าสิถ่ายอยู่ในป่าให้หมู่เจ้าเบิ่ง ถ่ายอยู่ในป่าหมู่เจ้าเบิ่ง ได้แล้ว ได้มาแล้ว มันฝนตกแฮง เปียกหมดเลย กระเป๋าข้อยก็เปียกแล้วพี่น้อง ก็เลยฟ้าวมาว่าถ่ายให้พี่น้องเบิ่งนี่ ได้นี่ข้างทางมายอดสะเดายอดหนึ่ง เด้พี่น้อง นี่คือย่าตั๊กแตนเด้อค่ะ ได้อยู่ข้างทางมา อันนี้ดอก ดอกก็กินได้เด้อย่าตั๊กแตน งามบ่พี่น้อง ได้อยู่ ได้อยู่ ได้พอต้มอยู่พี่น้องจ๋า นี่ ยาวแล้ว ยาวแล้ว แต่ก็อ่อน ยาวอยู่แต่อ่อน นี่พี่น้อง เป็นจังซี่พี่น้อง โอ้ย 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 ได้หลายเติบอยู่ ถุงก็เปียก เปียกไปหมดพี่น้อง มาถ่ายให้พี่น้องเบิ่งแล้ว ข้อยก็สิไปฟ้าวไปอาบน้ำเนาะ แต่อันฝนตกมันคืออยู่บ้านเฮาแหมพี่น้อง เฮาย่างไปนาแหม ย่างไปนาแล้วฝนตกห่ำ ฝนตกข้อยบ่ย้านปานใดดอก ย้านแต่ฟ้า บัดนี้ ฝนตกดี บัดนี้ถ้าเบิ่งเห็ดเด้อพี่น้องจ๋า ถ้าเบิ่งเห็ดเด้อ เห็ดติคักอีหลี เห็ดนี่ข้อยว่าหลายคักอีหลี ออกปีนี้คักเด้ แต่ว่าฝนตกแฮงข้อยบ่ได้เข้าไปเนาะ ก็เลยไปหาหน่อไม้ซะก่อนเนาะ ขอบคุณทุกกำลังใจเด้อพี่น้อง ขอบคุณที่เข้ามาเบิ่งเห็ดเด้อ เข้ามาเบิ่ง ให้กำลังใจน้องเมลานีเนาะ ให้กำลังใจแม่นำล่ะ ขอบคุณหลายๆ คันตาลายก็ขอโทษขออภัยเด้อพี่น้อง ข้อยสิปรับปรุงเด้อ ขอบคุณทุกคอมเมนต์ที่มาบอกว่ายายกลมข้อยตาลาย ข้อยวินเนาะ แม่นอยู่เด้อพี่น้อง บอกขอบคุณหลายๆ ที่บอกเนาะพี่น้อง บางคนมันก็ว่ายายกลมเจ้าคือเว้าดูแท้ คนมักเว้าพี่น้องจ๋า ขอโทษขออภัยเด้อ ผู้บ่มักฟังการเว้าเพิ่นก็มี เพิ่นอยากใส่สมาธิเบิ่งเห็ดแม่นบ่พี่น้อง อันนี้ข้อยกำลังเว้าอยู่นี่ ข้อยเปียกอยู่ ถอดออกก่อน ที่มันสิใส่สมาธิ เฮ็ดเบิ่งเห็ดแม่นบ่ ได้ยินแต่เสียงแม่ใหญ่นี่เว้าแว่ๆ ก็สิรำคาญ ก็ขอโทษหลายๆ เด้อพี่น้อง ผิดพลาดประการใดก็ขอโทษเด้อ อยากให้หมู่เจ้าเห็น อยากให้หมู่เจ้าเบิ่งก็เลยเฮ็ดอะพี่น้อง จุดประสงค์คือว่า ห่างจักหน่อย จุดประสงค์คือว่าที่เฮ็ดยูทูบที่แรกก็คือว่าอยากให้พี่น้องเบิ่งเห็ดกินได้ เห็ดกินบ่ได้ล่ะพี่น้อง นี่ล่ะ ก็เลยได้ว่าเฮ็ดยูทูบเนาะพี่น้องเนาะ ขอบคุณหลายๆ เด้อค่ะเด้อ ทุกไลค์ ทุกกดติดตามเนาะ ทุกกดกระดิ่งเนาะ ขอบคุณ บ่มีหยังให้ก็นอกจากคำว่าขอบคุณเด้อพี่น้อง ขอบคุณเพื่อนเก่าเพื่อนใหม่ ขอบคุณทุกกำลังใจเนาะ เห็นเม้นก็ดีใจ เห็นติชมก็ดีใจ เพราะว่าเจ้าของสิได้ปรับปรุงเนาะพี่น้องเนาะ โอเคเด้อค่ะ นั่นเห็นบ่ ลาวก็เว้าหลายคือเก่า แม่ใหญ่กลม แม่ใหญ่กลม แม่เมลานี่ เอาให้เบิ่ง ให้เบิ่ง ได้หลายอยู่นี่ นี่พี่น้อง โอเคจ้า ส่ำนี้ล่ะเนาะ บ๊ายบาย จุ๊บจุ๊บ จุ๊บจุ๊บ เอา บ่ปิดซ้ำพี่น้อง ปิดก่อนซั่น